100만 독자들과 함께 삶의 깊은 지혜를 나누는 가슴 속 명언입니다. 한 주의 고단함과 쓸쓸함이 파도처럼 밀려오는 목요일 밤, 지친 몸과 마음을 누이고 계실 우리 모두의 마음에 깊은 평안과 위로가 가득하기를 바랍니다. 임재 선생은 말했습니다. 내 귀퉁이가 좁은 세상의 명함에 스스로를 가두지 마라. 이 발언은 조선 선조 시기의 문신이자 시인이었던 백호 임재 선생이 온 세상을 향해 거침없이 던졌던 고쾌한 가르침입니다. 그는 젊은 시절 과거 시험에 급제하여 총망받는 벼슬길에 올랐던 인물이었습니다. 하지만 당시 조정은 동인과 서인으로 나뉘어 무의미한 붕당 싸움과 감정 소모를 반복하고 있었지요. 임재 선생은 벼슬이라는 허울 좋은 명함 때문에 서로 상처를 주고받으며 좁은 울타리 안에 스스로를 가두는 사람들의 모습을 깊이 한탄했습니다. 결국 그는 이 좁은 조정에서 내 정신을 낭비하지 않겠다며 관직을 단호하게 던져버리고 평생 평민의 옷을 입고 전국 산천을 유람하며 바람처럼 자유롭게 살았습니다. 화려하게 빛나야 할 중심의 자리에서 스스로 걸어 나와 변두리의 삶을 선택했을 때 주변 사람들은 그를 두고 실패자라 조롱하거나 혀를 차기도 했습니다. 우리 역시 일상 속에서 이와 비슷한 시선을 겪곤 합니다. 평생을 가족을 부양하기 위해 그리고 내 사회적 책임을 다하기 위해 내 모든 청춘과 에너지를 바쳐왔는데 자식들이 품을 떠나고 일터에서 내 직함과 자리가 사라질 때 우리는 문득 내가 뒤처지거나 초라해진 것 같아 깊은 위축감을 느끼곤 합니다. 하지만 임재 선생은 조정의 명함이 사라졌을 때 비로소 천하라는 거대한 세상이 자신의 안방이 되었다고 웃어 보였습니다. 내 자리가 조금은 조용해진 것처럼 느껴질 때 선생의 이 묵직한 기백을 기억했으면 좋겠습니다. 세상의 명함이나 타인의 평가가 우리의 진짜 가치를 결정하는 것이 결코 아닙니다. 우리는 이미 세상이 요구하는 무거운 책임을 훌륭하게 완수해 낸 삶의 영웅들입니다. 외적인 울타리가 좁아졌다고 해서 위축되지 마시고 여전히 넓고 찬란하게 펼쳐진 우리 자신의 진짜 인생 무대를 당당히 걸어가십시오. 임재 선생은 말했습니다. 지나간 부귀와 흐르는 강물 같은 영예에 연연해 하는 것만큼 어리석은 것은 없다. 이 발언은 임재 선생이 평안도사로 부임하여 부임지로 가던 길에 조선 최고의 미인이자 시인이었던 황진이의 무덤을 찾아가 남긴 시와 말에서 비롯되었습니다. 무덤 앞에 쪼그려 앉아 술을 따르며 청초 우거진 골에 자느냐 누웠느냐 홍아는 어디 두고 백골만 묻혔느냐라며 읊조렸던 이 일화는 그가 조정의 고관대작들로부터 죄인의 무덤 앞에 가서 머리를 숙였다며 심한 탄핵과 조롱을 받는 원인이 되었습니다. 하지만 선생은 그 비난 앞에서도 허허로이 웃을 뿐이었습니다. 아무리 눈부셨던 젊음도 세상을 쥐고 흔들던 권세와 부귀도 결국 한 줌의 흙으로 돌아가는 자연의 이치 앞에서는 바람과 같이 더섭는 것임을 깊이 간파하고 있었기 때문입니다. 우리의 삶 속에서도 서운함과 한흔이 깊게 맺혀 있습니다. 내 몸 편히 쉬지 못하고 자식들을 키워냈고 가정을 지켜왔는데 돌아오는 자식들의 반응이 무심하거나 세상이 우리의 과거 노고를 알아주지 않을 때 밀려오는 섭섭함은 밤잠을 설치게 할 만큼 우리를 괴롭히지요. 임재 선생은 그 흘러가는 부귀와 영예의 목을 매는 것만큼 내 영혼을 상하게 만드는 것은 없다고 말했습니다. 타인의 반응이나 내 뜻대로 되지 않는 자식들의 태도를 원망하기보다 그 서운함과 원망 자체를 마음에 오래 두지 않고 강물처럼 흘려보내는 것이 나를 가장 뜨겁게 사랑하는 길이라는 뜻입니다.
주변의 무심함을 나에 대한 소홀함으로 받아들이지 마시고 그 무거운 감정의 끈을 탁 내려놓으십시오. 오해와 서운함을 비워낸 그 자리에 비로소 나를 향한 깊은 연민과 진짜 평안이 채워지기 시작합니다. 임재 선생은 말했습니다. 내가 천하를 비웃을지언정 세상의 비웃음에 내 소중한 삶을 내주지는 않겠다. 임재 선생이 41살이라는 젊은 나이에 세상을 떠날 때 곁에서 울고 있던 자식들과 참모들을 향해 남긴 실제 유언에는 그의 불꽃 같은 철학이 그대로 배어 있습니다. 그는 자식들에게 고쿠를 하지 말라고 명하며 다음과 같이 호방하게 유언했습니다. 사방의 오랑캐 국가들도 모두 황제를 일컫고 독립된 나라로 서 있거늘 오직 우리나라는 중국을 상국으로 섬기며 평생 눈치를 보고 살았구나. 이런 좁고 주눅든 나라에 태어나 살다 가는데 죽는 것이 무엇이 서러워 울어준단 말이냐. 내가 죽거든 결코 울지 말아라. 세상의 기준에 억지로 나를 우겨넣고 남들의 시선에 갇혀 평생 눈치를 보며 주눅 들어 살아가느니 차라리 세상의 조롱을 호쾌하게 웃어넘기겠다는 눈부신 독립선언이었습니다. 내가 내 삶의 진정한 주인으로 우뚝 서 있다면 세상 그 어떤 비웃음이나 냉대도 우리의 기백을 꺾을 수 없음을 마지막 순간까지 증명해 보인 것입니다. 우리는 가끔 내 사회적 지위가 달라지거나 주변의 관심이 예전만 못하다고 느낄 때 나도 모르게 주눅이 들고 소외당하는 기분을 느끼곤 합니다. 하지만 우리 자신을 찬찬히 돌아보십시오. 굳이 세상이 거창한 무대를 마련해 주지 않아도 모진 세파를 다 이겨내고 책임을 다해 오늘 이 자리에 서 있는 우리는 이미 그 자체로 너무나 귀하고 당당한 존재입니다. 거울 속에 비친 흰머리와 주름은 부끄러운 흔적이 아니라 삶의 모진 폭풍을 기어코 이겨내고 살아남았다는 세상에서 가장 명예로운 훈장입니다. 외적인 자리가 좁아졌다고 해서 우리의 가치가 사라지는 것은 결코 아닙니다. 나도 여전히 할 수 있다. 내 인생은 여전히 찬란하다라는 뜨거운 기백을 우리 마음에 다시 한번 심어주었으면 좋겠습니다. 나를 진심으로 신뢰할 때 우리의 후반전은 그 어느 때보다 단단하고 자유롭습니다. 오늘 함께 나눈 백호 임재 선생의 깊은 지혜를 우리 다시 한번 가슴 속 명언에 새겨봅니다. 세상이 정한 좁은 틀이나 명함에 연연하지 말고 내 삶의 진정한 주권을 스스로 쥐어야 합니다. 새 속에 덧없는 영예나 자식에 대한 서운함을 마음에 품어두지 말고 흐르는 강물처럼 털어내어 내면에 참된 평온을 찾아야 합니다. 남들의 평가에 주눅 들지 말고 스스로를 귀하게 여기며 여전히 무엇이든 해낼 수 있다는 기계와 패기를 지녀야 합니다. 우리는 결코 작아지거나 밀려난 존재가 아닙니다. 수많은 세파를 다 지나보내고 이제야 비로소 가장 단단하고 평화로운 나만의 새벽을 마주한 것입니다. 가슴 속에 맺혀있던 모든 서운함과 무거운 응어리는 오늘 밤 이 자리에 다 내려놓으시고 오직 깊은 평안함만을 채워가시길 바랍니다. 우리는 언제나 해낼 수 있고 우리의 삶은 여전히 눈부십니다. 오늘 하루도 정말 고생 많으셨습니다. 오늘은 지나갔고 내일은 또 내일의 태양이 떠오를 거예요. 평온한 밤 되세요.